హరే హర నారాయణ హరే హర బ్రహ్మాండవ హరిలోక సంచారి ముద్ర మారేలు మారేలు గడ్డ మమ్మగన్న తల్లి విద్య నేర్పిన వాడు అభిరాంజనేయ బుద్ధి నేర్పిన దాన పూనాచారి అమ్మవారి పార్వతి 10,000 దండమే మంచిర్యాల పట్టణంలో మంచి కాదలెన్నో గర్భదాడి బయటకు వస్తే పట్టబయల భారతమే మరి ఈ మందిరాల మహాభారతంలో ఎవరెవరు ఉన్నారయ్యా అంటే బాణం పట్టని అర్జునుడున్నాడు ఓ రామ రామ కథనే ముట్టని భీముడున్నాడు ఓ రామ రామ ధర్మం చెప్పే పెళ్ళోడున్నాడు. విద్యను సిద్ధులున్నారు నాయన దుర్మార్గపు దుర్యోధనుడు అత్యాశతో దుశ్శాసనుడు ఉన్నాడు ద్వారా మరి ఈ పాండవులను నిర్మించేవాడు గెలిపించేవాడు ఎవరయ్యా అంటే ఆ అజాత శత్రువు శ్రీకృష్ణ పరమాత్ముడే నాయన Please do subscribe to Madhura Audio. Hi guys, this is your Hemachandra. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please do subscribe to Madhura Audio. Please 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 like, comment, share and subscribe to Madhura Audio. Please do subscribe to Madhura Audio.